หวัดดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ในวันปุ๊ดเวลาตี 3:30 นาทีเถิงตี 5 โดยประมาณ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย วันนี้ก็ได้มาปะมาปบกั๋นในวันปุ๊ดตี้ 3 เดือนมกราคม พุทธศักราช 2567 ก็เปลี่ยนปี๋ใหม่ เปลี่ยนพุทธศักราชใหม่ได้ 3 วัน ศรัทธาญาติโยม เฮาก็ได้มีบุญได้มาปะกั๋นในช่วงปี๋ใหม่เนาะ หลังจากตี้ห่างหายกั๋นมาหลายปุ๊ดตวยกั๋น ก็เนื่องว่าได้ติดศาสนกิจพ่อง แล้วก็ตางสถานีวิทยุได้ไปถ่ายทอดในงานปริวาสกรรมของวัดปากตางสามัคคีม่อนฤๅษี อยู่หลายมื้อหลายวัน ก็เลยบ่ได้มาปะมาปบกับศรัทธาญาติโยมต้านตังหลาย และหลังจากนั้นก็อาตมาภาพก็เดินตางไปฮ่วมงานถวายตานวิหารและยกยอพระครูบาตี้เมืองเจียงตุง ก็เลยบ่ได้ออกรายก๋านสักกำ เลยข้ามปี๋มาตั้งแต่ปี๋แล้วจ๋นเถิงปี๋นี้ โอ้ ได้ปี๋แล้วละนา บ่ได้ปะกั๋น มาปะกั๋นปี๋นี้เนาะ ศรัทธาญาติโยมต้านตังหลาย ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนานั้นก็ เฮาจะได้ย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ ศรัทธาญาติโยม ได้ย้อมจิตย้อมใจ๋กั๋นแหก่อน เฮาจะได้ไหว้พระกราบพระกล่าวกำปู๋จาพระรัตนตรัยก่อนเนาะ เอาประนมมือ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ตัดสันตุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผ้าแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบไปตุ๊กหน ตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารปีศาจภัยเภท ตุ๊กตี้ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาตี้นองกว้าง ตอกกว้างแตกตี้ฟองนานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สาธารพระปุทธัง เลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษโผด ผูกขาดแต้นดินหลี นางแม่ธรณี ออกมารีดมวยผมอยู่ข้าง จางฮ้ายคายข้า จางงาสับดิน ป๊นน้ำหน้าตี้ลงพัดผาย ขอจ้างพายหักตบเต้า พญามารฮ้องเอาเอา ปุนกั๋วกับยอมือขึ้น ตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนห่า ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อาบแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้นึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอัด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะวะ บังบัง โอม สวาหา ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ย้อมจิตย้อมใจ๋ พร้อมตี้จะได้สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนากั๋นละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม รองพระเจ้าดินเหนียว ผูกต้วนเจ็ดเน่อ ศรัทธาญาติโยมต้านตังหลาย ผูกต้วนเจ็ด ก็ธรรมในเรื่องรองพระเจ้าดินเหนียวนี้ก็มีอยู่ตวยกั๋น 10 ผูกตวยกั๋น ประเดี๋ยวนี้ก็จะได้เตสน์น้ำเตสน์ธรรม รองพระเจ้าดินเหนียวผูกต้วนตี้เจ็ด แบบปื๊นบ้านล้านนา ก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตะ อินตะสังโฆ เตวะราชา สุธัมมา สุนันตา สุจิตตา สุจาตา จัมปูทิเป เอกราชาโน มานะโว สุกันโต ปุณตะรูโป จันตา มุมาริญญามาตา สินธิ เอกราชา คติปัลลา สุวรรณา มะยัง มหาสินธิ ติติ อะโหสิ สาทะโว ฟังดูราสัปปุริสะตังหลาย อันทังโก เมื่อนั้นต๋นอินตาเจ้าฟ้าอันกัปเปตนาลงมาสู่โลก๋าลุ่มใต้ มีปีติใหญ่ยินจม จึงยอประนมมือใส่เกล้าว่า เฮาเจ้าข้าก้อยพิจารณาจวนกั๋นหาคำแดง มาใส่พระเจ้าต๋นใหม่ดินเหนียว ควรรีบเร็วอย่าจ๊า 15 ค่ำไก๋เข้ามาปะ และลงขันอาสาสอดใส่เอาจน ได้คำแดงเจ้าจอมแป๋งจมจื้น ยอมือยื่นสาธุกั๋น กำภริยาพานเมียมิ่งใจ๋น้อมหลิ่งในบน ยออัญจุลีต๋นตังเก้าสุขเปิงเจ้าบุญหลวงอันใดจักจุงตั๋วข้า สู่ฝั่งนานิพพานา ข้าสองละเดือดฮ้อน ขอสุขเปิงย้อนสมปาน หื้อองค์ขานปุทธรูปเจ้าอย่าหมองหม่นเศร้า ติดคำแดงเมื่อนั้น อินตาแป๋งปู่เฒ่าฮับกำเจ้าว่าดีๆ จึงบอกเตวีตังสี่ตังใต้ตี้จักได้คำ หื้อเร่งกระตำโดยรีบวันตานถีบไกลมา ก๋านแสวงหาหื้อได้พร้อมกั๋นเซาะไซ้เข้าลามว่าอั้น ยามนั้นนางเศรษฐี มีเจตนากว้างใหญ่ มีแผ่นผ้าไหมสีขาวบริสุทธิ์เปล่าสะอาด ว่านึ่งเป๋นขนาดประมาณใส่ขันมาวางสองหน้า ว่าผู้ข้าขอหอมตานกับเจ้ากุมารจายแกว่นเอาไว้เป๋นก้าแผ่นคำแดง ยกสองแขนโยงไว้ ขอหื้อข้าได้ส่วนบุญ เจาะผ้าตูนตังเก้าถวายแก่เจ้าอินตาเตวราชา ฮับเอาแล้วโดยใจ๋ผ่องแผ้ว เกษมศรีปั๋นปอนดีแก่แม่เฒ่า อย่าตกโศกเศร้าโลกามีติฆา อายุยิ่งยอดป๊นจากโต้ษเครื่องเข เมื่อเจตนามีอันใหญ่ มีใจ๋ใฝ่หอมตาน กำตรงขันตกุมาร ฮ่วมสร้างบุญใหญ่กว้าง เกิดมีมากับขุนอินตา ปั๋นปอนแล้วจอด อันว่าแม่ต๋าบอดก็ลวดหายดี ต๋าดำมีส่องแจ้ง ใสดังแว่นแววใย ผิวก๋ายใสเหลือเก่า เนื้อต๋นเฒ่ากับมีวัน หันโสภณแต่ลาว ลอกคราบเฒ่าเป๋นสาวแน่ เปิงเปล่าสะอาด นางก็ขวาดฮู้ยังต๋น มีใจ๋จมบานแต่ใส ผลเกิดได้ตันต๋า จึงมีวาจ๋าตรัสต่อว่า ดูราเจ้าน้อยหน่อตังสอง กูหากต้านลองฮู้แล้ว อันนี้หากต๋นแก้วมัคควาน บ่ใจ้คนสามัญปางเปล่า อย่าอวดอู้เล่ายังใผเต๊อะลูกเหย ว่าอั้น อันทะในกาละนั้น ส่วนอันว่าอินตาต๋นวิเศษ อันกะเปตนาเป๋นคน จึงมีอนุสรณ์กำกล่าวเซิ่งหมู่นางเต๊าจอมมา ว่าก๋านเฮาลารีบย่างไปหากิ๋นจังคำข้ามาติดยังพระเจ้า ของตุ๊กตาหนุ่มเฒ่าดินเหนียวไปกั๋นเร็ว อย่าจ๊าแล้วปิ๊กปอกหน้าคืนมาสู่กะวาตูบน้อย เฮาตังสี่ก้อยไปหา เมื่อนั้นต๋นอินตาผู้เฒ่าถือไม้เต๊าและปาถง ยกตี๋นลงจากตูบ สูบกุบลูบใบหลวงตางเตียวกวางปันกว้าง เข้าออกข้างจอมตางปาสีนังไต่เต้า โลดจ๋นโลดลอดเข้าสู่เวียงใจ๋ แบ่งกั๋นไปแอ่วสอด ส่วนต๋นจายยอดอินตา สะปายถงปาตับหยาบ ผอมจับกาบหลังคด ตั๋วบอบหมดโศกก ไอโคกโคก ก๋ายเหม็น ผ่อหันเอ็นจุเส้น ยุงย่างเต้นเตียวไปเถิงคุ้มในเศรษฐี ว่าต้านใค่จังกั๋นสังฆาเฒ่าฟังรออยู่ ขอปากฟู่กำมา ข้าเฒ่าจะลาแอ่วกิ๋นจาง เจตนาอ้างแสวง ใค่ได้คำแดงแป๋งก้า ขอบอกหื้อข้ายังก๋านจากโอสถาน ขับสู่เศรษฐีฟังกำอู้อินตา จึงกล่าวว่าดูรา หลวงผู้เฒ่าบ้านเฮือนเย้าอยู่ตางใด ฮู้ว่าไก๋ ก้าว่าไก๋ ข้าบ่ได้เกยหันเฒ่าหลวงหลังปานอี้ ขอบอกจี้ปันหลาน อยู่หนไหนขานกล่าวใค่ฮู้ข่าว ยังความเฒ่าซุ่มซ้ำข่มเต้าหลาน ลูกเต้าลุงบ่มี กาว่าหนีเข้ามาจากบ้านหลวงนิทานเฝ้าเก๊กหา บ่ควรเตียวมาสอดสอดประสงค์จอดยังก๋าน ยามนั้นสักกะพราหมณ์ได้ยินแล้ว ต๋นหน่อแก้วก็ใค่จะ ว่าดูราเศรษฐีเหย ผู้ใหญ่ป้อเฒ่านี้ใค่ยอดตาน ซ้ำเป๋นคนผ่านกั๋นอยาก ข้าวน้ำหากบ่มี จีวิตอินทรีย์ก็ใคร่ กำหนดไว้วันต๋ายลง จึงขวนขวายสอดสอดจ๋นมารอดเถิงตำ ใค่ได้คำสักหน่อย หลวงนี้ป่อยจักเอาหอมตานกับจันตากุมารคนยากจึงได้ บากหน้ามาหา อันว่าบ้านหลวงนั้นนา บ่ใจ้ไก๋ไก๋แต่ใส จ้อยวอยอยู่ขอบห้วยตี๋นดอยปูนเล่า สักไม้เต๊าแสวงคำ จึงมากระทำก๋านกับจ้างหลาน มีก๋านสังอันใด เศรษฐีจึงไขบอกว่า ใค่ได้ไม้ต๋า 3000 เปื้อเอามันมาสร้างฮั้วขอบบ้านเกหา กั๋นหลวงผู้จะลาเยียะได้กำหนดกะไว้เป๋นคำ 3 บาทตำปันยื่นบอกหื้อเป๋นอื่นเหมือนจานั้นแล เมื่อนั้นอินตาสักกะพราหมณ์แก่จึงกล่าวว่า ดีแต๊ๆ เจ้าหลาน หลวงจักจัดก๋านฟัน คือได้ 3000 ไม้ต๋ามก๋ำหนด กั๋นบ่พดกูบ่เอาก้า แล้วต๋นเจ้าฟ้าอินตาก็วางถงปาและไม้เต๊า เฒ่าวุ้มเว้าเหลียวปัน ก๋ำผ้าพันกับไม้เต๊า เยียะดูกดาวหลานเหล็ก ฟันปานปิ๊กกกกาก ได้ไม้หาก 3000 เสียงผ้าฟันบ่พาก ต๋นติ๊บหากเหลียวปัน มายามใดบ่ตันหันตันฮู้ ไม้ก๋องกั๋นอยู่ 3000 เถิง ต๋าวันยามค่ำลา ลูกจอดจ๋ำเกือนเศรษฐี 3000 ปอดี บ่ขาดถูกต๋ามขนาดก๋ำหนดปาน เขาอัศจรรย์แต๊เล่าว่า ปู่เฒ่านี้แก่นดูไว เร็วตันใจ๋แต๊ไส้ 3000 ไม้มันฟันเอาปอวันเดียวก็ได้ สังกาว่าบ่ใจ้ยังคนเป๋นผีเอาต๋น กเปตเนรมิตเหตุหื้อมันขานไม้ 3,000 วันเดียวฟันได้ ก๋องก่อไว้ขวางบ้านเศรษฐี งืดใจ๋ดีหลีจุผู้ แก่ผู้ตี้ฮู้และผู้ตี้ขาน เศรษฐีปันสาคำ 3 บาท เตวราชดีใจ๋รีบเร็วไวเตียวออกคืนปิ๊กปอกเกหา อันเป๋นคาวาตูบเก่าของตุคตะเจ้ากุมาร แล้วมาจัดก๋านสร้างเต้าเสาแป๋งปั้นเบา เอาคำแดงกำค้อนแข็งตี๋ต่อยเสียงบอกก้อยตังตัง เสียงค้อนดังทั่วบ้าน ปอสะต้านหวั่นไหว ก็มีในวันนั้นแลนา อัฏฐกะเล ในกาละนั้น ส่วนน้องจันทร์สุธรรมายกปาตาเตียวบาทเข้าสู่กาดก๋างเวียง เยียะคอเอียงต๋าหม่อนเสื้อผ้าผ่อนขาวเมน มือถือเขตไม้เต้าเขียววุ้งเว้าหลังโคตรตั๋วบ่หมด ใค่คู่นาเหี่ยวหูเป๋นปาน ถามเยียะก๋านไปไขว้แผวบ้านเศรษฐีใหญ่ดิดเล มีหัวไหวหงิกหงากเตียวตางหากเหลียวคืนบ้านเศรษฐีคืนนางใจ๋มาก 36 คนหากจวนกั๋นต่อหูกั๋นเป๋นหมู่ เฒ่านาหูเข้าไปถามว่าดูรานางงามตังหลายเหย เจ้าข้าผู้เฒ่าเตียวมา เปื้อซอกหาฮับจ้างสูนางสร้างหูกต่อตำ กูใค่ได้ยังคำเอาไปตานสักหน่อย กูเฒ่าปอยใค่เอาบุญแต๊ว่าอั้น เมื่อนั้นนางใจ๊ตังหลาย ได้ยินญาผีพายผู้เฒ่าเตียวตางเข้ามาขอเปื้อฮับจ้างตอนยังหูกยินบ่ถูกจับหู ผ่อเล็งดูต๋าส่องขอนหญ้าเฒ่า ดูหมองหม่นเศร้านักหนา จะอุปมาเปรียบยอเหมือนหมากกอเดือนสาม ผมจ้างกางดังเขียดตั๋วสมเสียดเหม็นสา เขาปากั๋นจ๋าตอบแซงว่าข้าเหม็นสาบแห้งแลกา ผ่อส่องต๋าเฒ่าก็หม่อนข้าบอกห่อนเปิงใจ๋ กั๋วเส้นไหมและเส้นฝ้ายปูดขาดฮ้ายลุงลัง นางสุธรรมา ได้ฟังกำว่าจิ่งยื่นหน้าจากกำว่าป้าใค่ได้คำสักหน่อย หลานปอปอย ปั้นต่อบ่นักป้าขอต่อ สักสองสามศอกปากหูมอกมันดี ฝ่ายสาวสาลีนางใจ๊บ่ใค่ได้เฒ่าจันลา บอกหูว่าเตวดาแถลงเปตบ่มีเหตุจ๋ำจง จิ่งอู้กำสูงตอบต๋าว่าดูก่อนแม่ป้าหัวสูนกั๋นใค่ได้บุญดังว่าตูขอต้าต่อเถิงหมดเสี้ยง 36 กี่เอาจ๋นแล้ว ตี้ปันลิปุณณังตูจักปันคำ 1 บาท แม่ป้าจักอาจฮับกา ส่วนนางสุธรรมาญาเฒ่าก็ฟั่งเข้าไปหา มีกำจ๋าตอบเล่าว่ากูผู้เฒ่าจักดอลองดู 1 ลามว่าอั้นแล้ว เมื่อนั้นเฒ่าหัวสาต๋าหม่อนหัวไหวงอน ก้อมข้างปดถงวางแลกุบออกเฒ่าหัวงอกหลังโคตร แล้วก้อยยกตั๋วขึ้นนั่งแต้นเหนือกี่เป้นต่อต๋าม ฟังเสียงดังบ่ขาดมากลอกหากคือกั๋น เสียงดังนั้นดังหิ่งดังวิ่งวิ่งวอวอ มากลอดตอกิ่งปั่นฟืมเขาลั่นขึ้นลง ฝ่ายเส้นก๋มบ่ขาด นางเศรษฐีหากปออาม 36 นามป้องเงอ บ่จ้างปากเตอสักคน ผ้าบ่เป๋นขนเลยแลบ งามแต๊แต๊แผ่ใหม่ หันเร็วไวเหลืองหลาบ ยามงายหากต่อต๋าม เถิงยามวันบ่ายใจ๊ต่อหูกฝ่ายสุดปอย หมดเส้นสอยตุ๊กกี้ บ่มีตี้จักเหลือลอ 36 นาง เกยตอแต่ก่อนขนาดนี้ บอกห่อนวันหลาย 1 เดือนป๋าย 5 วันก็บอดแล้ว เขาอู้กั๋นแจ๋วแจ๋ว อัศจรรย์ถ้าจะบอดใจ๊คนสามัญแต๊เล่า คงเป๋นผีกับเปรตเข้ามาตำ นางเศรษฐีก็หื้อคำ 1 บาท ย่าเฒ่าหากดีใจ๋ แป๋งหัวไวโกกากเตียวออกจากบ้าน เศรษฐีฟั่งฟ้าวลีลาเตียวกว่าต๋ามตางผ่าเวียงไป จ๋นเถิงในตูบน้อย ของจายต๋ามก้อยคนหาว จกเอาคำบาท 1 ยอมมือยื่นไหว้สาหื้อแก่ต๋น อินตาเตวราชฮับกำ เอาคำธรรมจาติมาหลอมตี๋เป๋นทองสุกสว่าง ขุนอินตาสร้างวิจิตรา มีวรรณะใสวาวาดนั้นแลนา สาสุนันตา ส่วนว่านางโนจนาสุนันตา เตียวมักกาตังไต่เข้าเวียงใหญ่ นักกะลาแสวงหากิ๋นจางต๋ามขอบบ้านมักกะตัง จ๋นเถิงเฮือนขวางเศรษฐีผู้นึ่ง บ่าวสาวจื้นจมปาน เปื้อเศรษฐีจักตาน ป้อใหญ่ญิงจายไขว้สนสาร มาต๋ำข้าวสารและข้าวแป้ง อันเป๋นของตานแห่งเศรษฐี สุนันตาเตวีกับเปตเข้าสู่เขตเกหา หันคนไปมาควักไขว่ นางจึงไต่ถามจาว่า ดูรา ลูกหลานเหยหนุ่มเฒ่า ปาใค่ต๋ำเอา ต๋ำข้าวเอาคำเป๋นก้ารางวัล กิ๋นจางปาใฝ่อ้างเอาตาน ขอลูกหลานจุ่งจ้าง ปาจักอ้างเอาฮับต๋ำ เขาไขกำตอบเฒ่าว่า อย่าเข้ามาใก้ เหม็นสางย่างบ่จับตังเท้าเฒ่า จักอ้างต๋ำข้าวจะได้ บ่เกยหันไหนแต้นแต่เฒ่า เฒ่าแก่ปูนจังเสียงเดือดดังเอิ้นด่า ขับจากกว่านี้ปาน ขอจ้วยกั๋นจ๋ำแม่ป้ายว่าดีหนายแน่ ยังมึงแน่จึงกึ่งจูผู้เขาบอกฮู้ว่าเป๋นเตวดานางสุนันตา ก็ว่าปอปันตั๋วข้าต๋ามกำสองคำ ปอได้คำสักสลึงนึ่งเฟือง ปอหื้อได้เป๋นเครื่องต๋ำตาน เขาก็งนงาน กำเกียรติจะสมเสียดยอกหาว่ามึงจะละอวดเก่งกาจ ลองต๋ำสักห้าหลังดู แล้วโตจักปันคำ 1 บาท นางเฒ่าก็หลุดหลาดตกลง ปดถงวางกุบไหว้ ยกแข้งใส่ อ้างต๋ำเสียงมองดังบ่ขาด ยามนั้นเขาอาจสหาอัศจรรย์ จูผู้จวนกั๋นจูผ่อรูปร่างบ่แน่จักแข็ง ก็ดูว่าแข็งนักแก่ต๋ามเขาแป๊ลันกั๋น เสียงมองนั้นบ่ขาด ฟาดเถิงหากไหว้โวย ผ่อต๋าตวยดาบ่จอด เฒ่าหัวหงอกกั๋นลัน เขายินอัศจรรย์อู้อวดนางเศรษฐี ลวดปันคำ 1 บาท ตำยอยื่นยาเฒ่าจื้นโสมนัสสา กับคืนเกหาตูบน้อย เถิงแล้วป้อยยอปัน คนอัศจรรย์ คนสวรรค์เตวราชก็ฮับเอากำนองนาถสุนันทาแล้วหลอมสุวรรณา ตี๋แต่งเป๋นคำแผ่นผิวบางแลนา สาสุจิตตา อันว่านางหนองมิ่งสุจิตตาหนอเหนานางก็เข้าไปในเวียงเยียะตาตา สะเมียงเตียวไต่เข้าผ่าไก๋เวียงขวางเตียวหนตางกะงกกะงาก แม่ตากหากหันแดง เตียวสะแก่งขมเต้ากุบกาบเต้าสบหัวเยียะตั๋วอมตับขาบนางสาบตาบเข้าไปหา คนนำหนาเก้าเกินปากั๋นตื่นตังผอง เปื้อจักปองตานปอยใหญ่หม้อน้ำไขว้ศูนย์กอง มี 32 เขียง หม้อตังฝั่งก๋านตังใหญ่เลี้ยงนางสะเมียงไปลอดจุกำจอดกล่าวเจียรจาว่า ดูรา คนตังหลายเหย หนุ่มเนาปั๋นแม่เฒ่าตักพ่องเต๊อะนาย ผ่อป้าขวนขวาย เซาะกิ๋นจางประสงค์อ้างเอาคำเข้าไปจ๋ำเจ้าหมู่เหม็นสาบตู่เขาดังเขาบ่ใค่หันเฒ่าแย่ปากั๋นกว่าหกนี้ มึงอวดดีอวดเก่งก็หื้อเร่งตักมา 32 เขียงนั้นแน่ตักใส่ เต๋มหม้อไขว้ตุ๊กอันตู่จักเอากั๋นปิ๊กปอกเฒ่าหัวหงอกหลังโคตรเยียะจะโจดจะจาดเยียะหืดหาดเสียงแข็ง ตี้แต๊เป๋นตี้แป๋งเต๊ฟ้ากาเปดหน้าเหมือนคน เสด็จดลลงมาล่อลองใจ๋ผ่อฝูงคนในเปิ้นคนโลกใต้ ใผบอกฮู้ได้สักหลายเต้า เอากั๋นยายลุมด่าว่าญาติเฒ่าเหม็นคาว ผมหัวขาวต๋าหมอนสักไม้เต้าสอนต๋ามตางเยียะมาข้างเซาะกิ๋นจางตักน้ำอ้างเอาคำแม่นสัก แถมสักกำมันจักเต้าดินดานดาวก๋างตาง สุนันทานางก็ซ้ำขอตักน้ำอยู่ดีหลี นางเศรษฐีอดบ่ได้ก็ถามไถ่กำจ๋าว่า ดูรานางญาติเฒ่าใค่ได้คำติดพระเจ้าแต๊กา หื้อตักน้ำมาปั๋นกูก่อนเต๋มบ่ผ่อน 32 เขียง ก๋านมึงเปียรตักน้ำใส่กูจักปั๋นยื่นไขยังคำ ก๋านบ่เต๋มต๋ามกำกูว่ากูบ่ไว้หน้ายังมึง คำสลึงนึ่งกูบ่จ่ายเฒ่าใส่ไง ได้ยินกำจ๋าโทมนาสาลาบวางกุบกาบและถงปา เปียเอากุมภาหม้อกวาดลงสู่ตาดน้ำไหลตักเร็วไววิดว่องปิ๊กเต้าต่องไปมาเถิงแล้วกาเกินไหวเตียวต่องพายแข่งขัน เขาเอากั๋นลุมผ่อดีอายแต่หนอตุ๊กคนว่ากั๋น เหมือนต๋นมันยังหนุ่มถอกน้ำปุ้งสันสาน ตั้งแต่ยามงายสู่เตี้ยงน้ำเต๋มเขียงหิ้งจุอันอัน เศรษฐีหันจมจื้นคำบาทนึ่งยื่นปั๋นตานเฒ่าใจ๋บานนักแก่ขอแถมแดกอาหารข้าวสุกข้าวสารได้แล้วเล่า ปิ๊กปอกเต้าคืนมาสู่ข้าว่าตูบน้อยโดยใจ๋จื้นจ้อยโสมนัสสายื่นสุวรรณคำขาแก่เต้า ต๋นผาบดาวสวรรค์ว่าข้าสุนันทาน้องไทยขับจางตักน้ำได้คำมา มีเจตนาใส่บ่เศร้าขอเอาคำติดพระเจ้าหอมตานเต้ามาข้าวานจมจื้นเหยียดมือยื่นขับเอาคำ ล้อมกระตำตี้แต่งหื้อเป๋นแผ่นคำบางก็มีวันนั้นแลนา เนติตังกิญญา สังวรรณนาวิเศษจากห้องเขตอะลองพระเจ้าดินเหนียวผูกถ้วนเจ็ดก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย อาตมาภาพก็ได้เตสน์เตสนาธรรม อลองพระเจ้าดินเหนียวผูกถ้วนเจ็ด ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ธรรมก็ใจ๊เวลาหมอกปอสมควร บ่ยาวเกินไป บ่สั้นเกินไป หมอกปอม่วน หมอกปอตี้ได้ฟังม่วน บ่ก้ายบ่แก๊นเนาะ ศรัทธาญาติโยมต้านตังหลายก็อยู่กั๋นไป เป๋นกู้เป๋นกีมกั๋นไป จ๋นเถิงเวลาตี 5 นา ศรัทธาญาติโยมต้านตังหลายก็เหลือเวลาแถมประมาณ 40 กว่านาทีนี่เนาะ ศรัทธาญาติโยม อันว่าธรรมอลองพระเจ้าดินเหนียวนี้ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมได้สดับฮับฟังกั๋นแถมครั้งนึ่ง เพราะว่าศรัทธาญาติโยมตี้ฟังธรรมเมือง บางคนก็ โอ้ อาตมาภาพเตสน์ธรรมอยู่นี่ก็ฮู้สึกว่ากำในธรรมนี่เป๋นกำเลิกกำเดิก บางเตื้อก็เป๋นกำตี้เฮาบ่ได้อู้ได้จ๋ากั๋นเมินแล้ว เป๋นกำตี้มันห่างมันหายกั๋นไป ก็อาจจะบ่เข้าอกเข้าใจ๋เนาะ ศรัทธาญาติโยมก็จ๋ำเป๋นได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าธรรมอลองพระเจ้าดินเหนียวผูกถ้วนเจ็ดนี้ ศรัทธาญาติโยม ก็หลังจากตี้พญาอินทาธิราช ต้าวสักกะ ก็ได้แป๋งร่างเป๋นคนเฒ่าชะแลแก่ชรา ก็มาฮับปากว่าจะพยายามตี้จะหาทองคำนี่มาติดองค์พระสารูปเจ้าดินเหนียว ก็เลยบอกหื้อกับเตวีตังสี่ จากนั้นก็แม่เศรษฐีก็มีแต่ผ้าเนาะ กึ๊ดใค่ตานเนาะ ศรัทธาญาติโยมก็บ่ฮู้ว่าจะมีเงินมีคำตี้ไหน ก็มีก้าผ้าไหม ไหมผืนนึ่งสีขาว ยาวก็ประมาณ 1 วา ก็ยกเอามาถวายปู๋จาพระสารูปเจ้าพุทธปิมปาดินเหนียว ก็น้อมนำมาหื้อแก่ต้าวสักกะพราหมณ์พญาอินตา พญาอินตาก็เลยปั๋นปอนหื้อแม่เศรษฐี มีสุขภาพดี หายตุ๊กข์ หายโศก หายโรค หายภัย อันใดตี้มันเจ็บมันเป๋นก็หื้อหายไป เป๋นบุญเป๋นกุศลตี้ได้ถวายผ้า ศรัทธาญาติโยม ต๋าตี้บอดข้างนึ่งของนางเศรษฐีนีนั้นนี่ ก็หายกลับไปเป๋นปกติดั้งเดิม ผิวพรรณวรรณะกอบขาวใสเหมือนกับสาววัยรุ่น ก็เพราะว่าอานิสงส์แห่งก๋านได้ถวายผ้าขาวแด่องค์พระสารูปเจ้าพุทธปิมปา แม่เศรษฐีก็ฮู้ด้วยตั๋วเก่าว่า ตี้แต๊เนี่ย คนเฒ่าคนนี้บ่ใจ้เป๋นคนธรรมดา บ่ใจ้เป๋นคนสามัญ บ่ใจ้เป๋นคนธรรมดาแน่นอน ต้องเป๋นพญาอินตาจอมสวรรค์อยู่บนจั๊นฟ้า พญาอินตาก็บอกว่า โอ้ แม่เศรษฐีเหย จะไปอู้ไปนันดังเน่อ ฮู้ก็ฮู้ไว้คนเดียว บ่ต้องไปอู้ใผอะ หันลอ นางเศรษฐีนั้นก็เลย โอ้ เป๋นบุญตี้พญาอินตามาจ้วยฮักษา จากนั้นนี่พญาอินตานี่ก็ปาเอาเศรษฐีตังสี่เดินตางเข้าไปในบ้านในเมือง พญาอินตาอันได้แป๋งร่างเป๋นคนเฒ่านั้นก็ไปเถิงบ้านเศรษฐีไปขอทำงานแลกคำ เศรษฐีหันเป๋นคนเฒ่าก็เลยบอกว่า จะเยียะได้ก้า เผาโล เนื้อตั๋วก็เฒ่าเหม็นก็เหม็นงกงกงักงัก พญาอินตาอันได้แถลงเปตเป๋นคนเฒ่าก็ไหว้ว่า โอ้ ไหว้สา ป้อเศรษฐีเหย ข้านี่ต้องเยียะได้แน่นอน เพราะว่าต้องก๋านทองคำสักเล็กสักน้อย เอาไปตี๋เป๋นคำเป๋ว เปื้อจะได้ทำบุญกับจายหนุ่ม เศรษฐีก็บอกหื้อพญาอินตาว่า ถ้าไปตัดไม้ประมาณ 3,000 เล่มได้ก็จะปั๋นคำหื้อ 3 บาท ต้าวอินตาก็ฮับกำก็วางกุ๊บแล้วก็วางถงลง เดินตางไปในป่าไปฟันไม้ แล้วก็ขนปิ๊กมาบ้านเศรษฐี วันค่ำ ศรัทธาญาติโยมต้านตังหลาย ได้ไม้ 3,000 เล่ม เศรษฐีหันดังอั้นแล้วก็ประหลาดใจ๋ว่า โอ้ เฮานี่ตึงบ้านตึงเมืองตึงคนใจ๊ ฟันวันนึ่งยังบ่ได้ 3,000 เล่มต่อวัน แต่ว่าเฒ่าคนนี้นี่ โอ้ ประเมินนี่ สิจะ 10 เล่มนี่ก็สิจะเป๋นลมละก้า อันนี้กำเดียวบ่ดายได้ 3,000 เล่ม ก็เลยปันคำหื้อ 3 บาทต๋ามสัจจะตี้ได้ตกลงก้าจ้างไว้ ก็เลยเอาคำนั้นเนี่ยไปหลอม เอาไปตี๋เป๋นแผ่นทองคำตี้บ้านของจันตกุมาร นางสุธรรมาก็ปลอมเป๋นแม่ญิงเนาะ เป๋นคนแก่ได้ผอม เดินตางไปก๋างกาด ก็เข้าไปบ้านเศรษฐีคนนึ่ง ก็ไปหันยังแม่ญิงสาวๆ นั่งตอผ้ากั๋น 36 คน นางสุธรรมาก็เข้าไปถามว่าต้องก๋านฮับจ้างหาทองคำจะเอาไปตี๋เป๋นคำแผ่น พวกแม่ญิงตังหลายหันนางสุธรรมาซึ่งแถลงก๋ายมาเป๋นคนเฒ่ามาขอฮับจ้างก็กึ๊ดว่า โอ้ บ่ปออกปอใจ๋ เหมือนกับว่าเป๋นก๋านดูแควน เพราะว่าเป๋นคนเฒ่านี่จักมาตอหูกนั้นก็จะเยียะหื้อไหมนั้นมันยุ่งยะยุ่งหยาบ ทำหื้อกี่นั้นมันจะลุจะปัง แต่ก็อยากตี้จะแกล้งอะ ศรัทธาญาติโยม อยากตี้จะแกล้ง อยากตี้จะค่ำ นางคนเฒ่านั้นก็กึ๊ดว่าเป๋นไปบ่ได้ ตี้จะมาตอผ้าได้นี่นะ แม่เศรษฐีซึ่งเป๋นเจ้าของบ้านก็ฮ้องต้านางว่า ถ้าหากว่านางสามารถตอผ้าได้ตึงหมด 36 กี่นี่นะ ข้านี่ก็จะจ่ายหื้อเป๋นทองคำ 1 บาท ขณะนั้นนางสุธรรมาก็ดูเหมือนตี้ว่าจะบ่มีเหลี่ยวมีแรง ก็วางโถงลงก้อยๆ ขึ้นไปนั่งตอผ้า สายต๋าของนางตึง 36 คนก็ผ่อ ก็กึ๊ดในใจ๋ว่า โอ้ จะไหวก่อนี่ จะลุกก่อนี่ ผ่อลุกหย่องแหย่งหย่องแหย่ง สักกำนึ่งผ่านไปอะ ศรัทธาญาติโยม นางสุธรรมาก็เริ่มตอผ้าอย่างชำนิชำนาญ เสร็จจากหลังนึ่งก็ไปแถมหลังนึ่ง เสร็จจากหลังนึ่งก็ไปแถมหลังนึ่ง เขาตังหลายก็ผ่อต๋า ปอตกต๋าค้างอะ ต๋าก็บ่กระพริบแล้ว ก็บ่ตันหันว่าเส้นไหมไหลไปตางใด จ๋นว่าหมด 36 กี่ นางตังหลายก็สงสัยว่า โอ้ เป๋นไปบ่ได้ตี้คนเฒ่าคนนี้ จะเป๋นคนตี้เป๋นคนธรรมดา เพราะว่าวันนึ่งนี่ตอผ้านี่ได้กำคืบกำศอก ตึง 36 อันนี่ใจ๊เวลาเดือนเกิ่งอะ กว่าจะแล้ว นางคนเฒ่าคนนี้นี่ตอผ้าคนเดียว 36 กี่ ใจ๊เวลากำเดียว วันเดียวเต้าอั้นอะ มันหายไปของเดือนกับ 14 วันก่อ ศรัทธาญาติโยม อันนี้นางนี่ก็มาตอวันเดียวอะ หมดตึง 36 กี่ ก็เลยปากั๋นเอาคำหื้อไป เอาคำหื้อนางแก่นางสุธรรมา อันได้แถลงเปตเป๋นคนเฒ่านั่นนะ ได้คำมา 1 บาท นางก็เอาคำนั้นไปหื้อกับพญาอินตาตี้บ้าน ส่วนว่านางสุนันตานี่พอไปเถิงบ้านเถิงเมือง ก็ไปหันบ้านเศรษฐีคนนึ่ง ก็หันเขาก่ำลังต๋ำข้าวอะ ศรัทธาญาติโยมต้านตังหลาย หันเขาต๋ำข้าว ต๋ำข้าวสาร ต๋ำข้าวแป้ง นางก็ไปขอฮับจ้าง เขาตังหลายก็เหมือนเดียวกั๋นนั่นน่ะ เนาะ มาผ่อว่า โอ้ มันบ่ใจ้ตี้จะเป๋นคนตี้จะสามารถตี้จะต๋ำข้าวได้ ขนาดไม้เต๊าเนี่ยยังยกขึ้นยังบ่ป๊นตี๋น โอ้ จะมากำสักมองต๋ำข้าวนี่เป๋นไปบ่ได้ นี่ลง เขาตังหลายก็เลย เอ้า น่าจะต๋ำได้สักเต้า เออ ต๋ำกำเดียวสองกำก็จะเป๋นลมมาก้า นี่ลง ก็เลยได้เอาหื้อนางนั้นต๋ำข้าวไป ต๋ำข้าวไปแล้วนี่ ปรากฏว่าศรัทธาญาติโยมนางก็ลงมือต๋ำข้าวอะ กำเดียวบ่ได้ ปะโต้ ก๋องเต้าภูเต้าดอย เศรษฐีก็ดีอกดีใจ๋ ก็เอาคำนั้นน่ะ เอาหื้อไป 1 บาท เอาเป๋นก้าจ้าง นางนั้นก็เอาคำปิ๊กไปหื้อพญาอินตาได้ตี๋เป๋นคำแผ่น ส่วนนางสุจิตตาเนี่ย พอไปเถิงยังบ้านเศรษฐีหลังนึ่ง เปิ้นจะมีปอย ศรัทธาญาติโยม เปิ้นจะมีปอย เปิ้นก็เอาหม้อน้ำเฮียงกั๋นไป เรียงกั๋นไป เป๋นวังเป๋นวังเนาะ มีตังหมดเถิง 32 แก่นเนาะ แม่ญิงคนใจ๊ตังหลายก็ก้อยตักน้ำจากแม่น้ำไปสู่ยังตี้อยู่บ้านเฮือนต๋น แล้วก้อยเอาน้ำใส่ยังน้ำหม้อ โอ้ เป๋นตุ๊กข์เป๋นยาก นางสุจิตตาก็ไปรบเร้าว่าจะขอคำ และขอทำงานตักน้ำใส่หม้อน้ำนี้หื้อเต๋มนะ นี่ลูก เขาตังหลายก็ว่า โอ้ มันก็เป๋นไปบ่ได้ก้า ผ่อลง ตักกำเดียวก็จะเป๋นลมเต้าตักหงายอากาศ ก็เลยว่า เอ้า สูจะตักก็ตัก ถ้าว่าตักเถิง 32 แก่นนี่หมดนะ จะหื้อเอาคำไป 1 บาท นางสุจิตตาก็เริ่มตักน้ำ เดินตางไปตี้แม่น้ำ ตักเอามาเตื้อแก่น เตื้อแก่น เตื้อแก่น กำเดียวบ่ดาย ศรัทธาญาติโยม เต๋มน้ำหม้อกู้แก่นนะ 32 แก่น รวมไปเถิงหม้อน้ำกิ๋น หม้อน้ำใจ๊ หม้ออื่นๆ ตวย นางก็ โอ้ อัศจรรย์ใจ๋อะ ศรัทธาญาติโยม นางอันผู้เป๋นข้าใจ๊บริวารก็อัศจรรย์ใจ๋ ก็เลยว่า โอ้ บ่ใจ้เป๋นคนธรรมดาเหียก้านี่เนาะ เออ บ่ใจ้เป๋นคนธรรมดาแหละ เป๋นคนตี้ได้ บ่ใจ้เป๋นคนธรรมดา ต้องเป๋นผีเป๋นสาง เป๋นหยังตี้ถะแหลงเปตมาแน่นอน เศรษฐีได้หันว่า โอ้ เป๋นสิ่งตี้อัศจรรย์ใจ๋ ก็เลยได้เอาหื้อ เอาคำนั้น 1 บาท เอาไปหื้อนางสุจิตตา นางสุจิตตาก็ดีอกดีใจ๋อะ ศรัทธาญาติโยมต้านตังหลาย อ๋อ ดีอกดีใจ๋ตี้จะได้ ได้หื้อ ได้คำเนาะ เอาไปหื้อพญาอินทาธิราช ได้เอาไปตี๋เป๋นคำ เป๋นคำเป๋ว นะ ศรัทธาญาติโยมต้านตังหลายเนี่ย อานิสงส์เนาะ ก๋านได้หื้อตานเนาะ ก๋านได้หื้อตาน ก๋านได้หื้อตาน ก๋านได้ตี้ไปเซาะหาเอาแผ่นคำเป๋วอะ ศรัทธาญาติโยม เหมือนกับนางเศรษฐีนั่นน่ะ บ่ได้ถวายตานหยังนักอะ ถวายตานกับผ้าไหม ผืนไหมสีขาวยกยอตานอธิษฐาน นางก็หายต๋าบอดไปเลยอะ ศรัทธาญาติโยมเนี่ย อานิสงส์ของก๋านได้ถวายตานอันบริสุทธิ์นา ศรัทธาญาติโยม กำว่าตาน ตาน ตานเนี่ย ตานะหื้อตานเนี่ย หมายเถิงอะหยัง ศรัทธาญาติโยม ตานนี่ก็หมายเถิงว่าก๋านหื้อ ก๋านเสียสละ ก๋านบริจาค ก๋านจ้วยเหลือเกื้อกูล ก๋านอุปถัมภ์สนับสนุน บ่ว่าจะด้วยวัตถุสิ่งของ อุปโภคบริโภค สิ่งอำนวยความสะดวก หรือว่าด้วยกำอู้กำแนะนำ กำตักเตือน ตลอดเถิงด้วยกิริยาอาก๋านตี้แสดงออกเถิงก๋านมีน้ำใจ๋ มีความเอื้ออาทร ก๋านหื้อและกิริยาอาก๋านลักษณะอย่างอี้ก็ถือว่าเป๋นก๋านหื้อตานตึงหมดนี่ ตานในพระพุทธศาสนานั้นนี่ ได้ก๋ำหนดเป๋นวิธีก๋านทำบุญตี้สำคัญระดับต้น ด้วยเหตุผลว่าเมื่อเฮาสามารถเสียสละได้ จ้วยเหลือเกื้อกูลคนอื่นได้ แสดงว่ามีใจ๋กว้างขวาง มีความเอื้อเฟื้อเผื่อแผ่อยู่ในตั๋ว จะทำบุญอย่างอื่นก็บ่เป๋นก๋านตี้ยากแล้ว จะฮักษาศีลหื้อเคร่งครัดมั่นคงก็เป๋นก๋านบ่ยาก จะเจริญภาวนาบำเพ็ญกรรมฐาน สมถกรรมฐาน วิปัสสนากรรมฐาน สวดมนต์ไหว้พระก็เป๋นก๋านตี้ทำบ่ยาก สามารถตั้งใจ๋ทำใจ๋ปฏิบัติได้โดยบ่ต้องฝืนใจ๋อะหยัง ศรัทธาญาติโยม เนี่ยเป๋นก๋านได้ทำบุญเบื้องต้น เพราะฉะนั้นพุทธเจ้าเลยยกก๋านตานขึ้นเป๋นอันดับแรก หากว่าบ่สามารถตี้จะทำตานได้นี่ ก็บ่สามารถตี้จะเกื้อกูลคนอื่นได้ ยังมีความตระหนี่เสียดาย หรือมีความห่วงกังวลค้างคาใจ๋อยู่ ตี้จะมาฮักษาศีล จะเจริญภาวนาก็เป๋นก๋านยากแล้ว ขนาดบุญเบื้องต้นบ่สามารถตี้จะกระทำได้ ก๋านฮักษาศีล ก๋านเจริญภาวนานี่มันตึงยากนาเนาะ ศรัทธาญาติโยม เถิงแม้ว่าก๋านหื้อตานจะสำคัญ และอยู่ในระดับต้น ซึ่งต้องทำหื้อเคยชิน ก็จะนับว่าดี แต่ก๋านทำหื้อเกย ทำหื้อชินนั้นเนี่ย ก็เป๋นก๋านยาก บ่ใจ้ว่ายากตี้จะยุบเอาสิ่งของนะ ศรัทธาญาติโยม เพราะว่าต้องมีก๋ำลังใจ๋ตวย ก๋านตี้ทำทานนั้นนี่มันยากอยู่ตี้ใจ๋ ว่าใจ๋ชอบใจ๋ยินดีตี้จะหื้อ ยินดีตี้จะเสียสละ ผ่อประโยชน์ของก๋านหื้อก่อ คนส่วนนึ่งบ่อาจหื้อได้ก็ยังมีความตระหนี่ตี้เหนียวเสียดาย ยังมีข้อแม้เงื่อนไขอยู่ในใจ๋นัก ยังลังเลตัดสินใจ๋บ่ได้ ก็ยังหื้ออะหยังใผตี้ยังบ่ได้เตื้อ ถ้าเมื่อพลาดโอกาสตี้จะก๋านได้ทำบุญในระดับต้นไป เมื่อบ่ได้หื้อ อานิสงส์ของก๋านหื้อตานก็บ่มี บ่ใจ้แต่อานิสงส์แห่งก๋านหื้อเต้าอั้นนะ ก๋านบ่ได้ยังมีผลพ่วงต๋ามตวยติดต๋ามตวยมา อย่างเจ้นว่ามีทำหื้อยากจ๋น ยากจ๋นตลอดชีพ ถ้าเมื่อขาดผู้อุปถัมภ์ค้ำจุน กว่าจะได้อะหยังเป๋นชิ้นเป๋นอันสักอย่าง เลือดต๋าแทบกระเด็น ศรัทธาญาติโยมได้ยากเนาะ ทั้งนี้ก็เป๋นคนขี้เกียจขี้คร้าน บ่ใจ้เป๋นคน แล้วก็เป๋นคนสำมะเลเทเมาอะหยังอะนะ แต่ว่าบางเตื้อนี่เป๋นคนจิ เป๋นคนตระหนี่ตี้เหนียว บ่สามารถตี้จะหื้อตานได้ บางเตื้อเป๋นคนฉลาด มีก๋านศึกษาดี แต่ว่าก็ขาดแคลน บ่ปอกิ๋นปอใจ๊ เพราะว่าอะหยัง เพราะว่าบ่ได้หื้อตาน ศรัทธาญาติโยมต้านตังหลาย ตรงกั๋นข้ามกับบางคนตี้แม้ว่ายากจ๋นแต่เกิดมา มีก๋านศึกษาน้อย ขาดอุปถัมภ์ แต่ต่อมากลับมีความร่ำรวยขึ้นมา มีผญาปัญญา มีประสบก๋ารณ์ในก๋านทำมาหากิ๋น เกิดมรรคเกิดผล มีกิ๋นมีใจ๊ ได้ทรัพย์สินมาโดยบ่ยาก อันใดตี้บ่น่ามีก็มี อันใดตี้บ่น่าได้ก็ได้ อันใดตี้บ่น่าตี้จะเป๋นก็เป๋น ซึ่งก๋านมีก๋านได้ก๋านเป๋นนั้นก็ทำหื้ออยู่ดีมีสุข อันนี้ก็เป๋นผลมาจากก๋านได้หื้อตาน เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย ในตางพระพุทธศาสนา พระพุทธเจ้านั้นก็แนะนำหื้อฮู้จักก๋านตานเป๋นเบื้องต้น ซึ่งในสมัยก่อนนั้นก็ ในสมัยพุทธกาลก็มีก๋านหื้อตานเป๋นหลัก จากนั้นก็มีก๋านฮักษาศีล มีก๋านเจริญภาวนา หรือว่าออกบวชบำเพ็ญเพียรจ๋นได้สำเร็จเป๋นพระอริยบุคคล ตึงจายตึงญิง ตึงบ่ว่าละอ่อน บ่ว่าคนใหญ่ สำเร็จมรรคสำเร็จผลในระดับต้นแล้ว ก็ยังตี้สามารถครองเรือนได้เนาะ เป๋นโสดาบันนะ เป๋นพระอริยบุคคลจั้นต้น ก็สามารถครองเรือนได้เหมือนกับนายอนาถปิณฑิกเศรษฐีก็ดี นางวิสาขาก็ดี ถึงแม้ว่าได้เป๋นอริยบุคคลจั้นต้น คือสำเร็จเป๋นโสดาบันนี่ ก็ยังสามารถตี้จะครองเรือนได้นะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นญาติโยมต้านตังหลาย เฮาก็ได้หื้อตานเนาะ ได้หื้อตาน จะไปมองข้ามหรือว่าบ่หันความสำคัญของก๋านหื้อตาน หรือว่ามองบ่เถิงเป้าหมายตี้แต๊ของก๋านตาน แล้วห่างเหินจากก๋านตาน เมื่อนั้นอานิสงส์แห่งก๋านตานก็จะห่างเหินไปอย่างเดียวกั๋น ความอุดมสมบูรณ์ก็จะค่อยๆ ลดลงไป ความขาดแคลนก็จะเพิ่มมากยิ่งขึ้น ซึ่งในสมัยพุทธกาลนี่ คนตังหลายก็นิยมก๋านหื้อตาน แม้ว่าเจ้าฟ้าเจ้าแผ่นดินก็ทรงถือกิจเป๋นสำคัญ ทรงหื้อตานอย่างเป๋นล่ำเป๋นสัน บางเตื้อก็เถิงกับแข่งกั๋นหื้อตานก็มี แข่งกั๋นตกแต่งดาของตานเปื้อหื้อได้ชัยชนะ บ่ยอมก๊านกั๋น ฮ้องว่าแข่งขันทำความดี อย่างเช่นว่าพระเจ้าปเสนทิโกศลกับเจ้าเมืองสาวัตถีนี่ แข่งกั๋นหื้อตาน ต่างก็ทำดีขึ้นประณีตขึ้นต๋ามลำดับ จ๋นสุดท้าย พระเจ้าปเสนทิโกศลทรงได้ฮับกำแนะนำจากนางมัลลิกาพระมเหสี ทำตานอันเป๋นบุญพิเศษตี้สุดคืออามิสทาน นับเป๋นก๋านตานตี้อัศจรรย์ นอกจากพระมหากษัตริย์แล้วย่อมบ่มีคนใดตี้ทำได้ และสามารถทำได้เตื้อเดียวเต้าอั้นในก๋านขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายเนาะ ก๋านได้หื้อตานนี่ถือว่าเป๋นบุญเนาะ เป๋นบุญเป๋นกุศล เฮามีต๋ามฮิได้หาได้ เฮาก็ทำตานไป เฮามีเงินมีคำ เฮาก็ตาน เฮาบ่มีเงินมีคำก็ปัตตาอนุโมทนา สาธุยินดีกับเปิ้นไปเนาะ ต๋ามฮิได้หาได้ก็จะไปแข่งกั๋นตานนักล้ำไป คนนั้นปะหันเปิ้นตานเป๋นหมื่นเป๋นแสน ก๋ำลังตั๋วบ่มี ก็ไปกู้หนี้ยืมสินมาเป๋นตานนี่ โอ้ นี่ก็บ่ดีเนาะ ศรัทธาญาติโยม เป๋นหนี้เป๋นสินมาหื้อตานนี่ เอ้า มันบ่เปิง มันบ่ดีเต้าใด มันผลตานก็บ่ได้ 100% เพราะว่าจิตใจ๋เฮาก็เป๋นห่วง ตี้ว่าเฮาไปกู้ไปยืมเปิ้นมาหื้อตานน่ะเนาะ ศรัทธาญาติโยมต้านตังหลาย นี่ก็เฮาตานต๋ามฐานะ ตานต๋ามตี้เฮาฮิได้หาได้นั่นเนาะ เถิงจะเป๋นก๋านดี ศรัทธาญาติโยมบ่เป๋นหนี้เป๋นสินใผ เฮาก็กระทำบุญตานไปต๋ามฐานะของต๋น เพราะฉะนั้นเฮาก็จะได้บุญ 100% เฮาก็จะได้บุญเต๋มตี้เนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นเรื่องก๋านหื้อตาน ก็คือว่าเหมือนนางเศรษฐีนั้นได้หื้อตานน่ะเนาะ จ๋นผิวพรรณวรรณะงาม ก็ด้วยอานิสงส์แห่งก๋านได้ถวายตาน ได้ถวายตานผ้าตุ้มพระเจ้า ผ้าพระเจ้า เพราะฉะนั้นศรัทธาญาติโยมนี่ ได้ถวายตานผ้าตุ้มพระเจ้าก็อธิษฐานเอาเนาะ นี่หน้านี้เนี่ยหน้าหนาวเนี่ย คนเมืองเฮาล้านนาเฮานี่ก็ฮักพระเจ้าเนาะ ฮักพระสารูปเจ้าพุทธปิมปา กั๋วพระเจ้าในวิหารจะหนาว ก็เลยได้ถวายผ้าตุ้มพระเจ้า หื้อเอาไปห่มเป๋นพุทธปู๋จา ศรัทธาญาติโยมในตี้มีต๋าบ่หันดีกา หันเนาะ อันนี้ในธรรมเปิ้นว่านะ บ่ใจ้อาตมาภาพว่าคนเดียวนะ ต๋าบ่ใค่หันตี้ หรือว่ามีผิวพรรณวรรณะอันบ่ดีบ่งามอะหยังต่างๆ นานาก็เอาผ้าอันดีอันงามต๋ามตี้เฮาฮิได้หาได้ นำไปถวายองค์พระสารูปเจ้าพุทธปิมปา นำไปถวายพระเจ้าพระสงฆ์ หื้อเป๋นผ้าตุ้ม หื้อเป๋นผ้าห่มพระเจ้าก็ดี หรือว่าเอาผ้าไตรจีวรอันประณีตอันดีอันงาม ไปถวายตานเนาะกับพระเจ้าพระสงฆ์องค์สามเณร หื้อเปิ้นได้ตุ้มได้ห่มแก้กั๋นหนาวไป นี่ก็ถือว่าเป๋นบุญ ก็ตั้งสัจจะอธิษฐานหื้อตั๋วเฮานี่ได้ป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย หื้อได้หายหนีเนาะ หื้อมีวรรณะ หื้อมีจีวิตจีวา หื้อได้อันดีอันงาม หื้อมีความสว่างไสว หื้อป๊นจากสิ่งตี้มันบ่ดีบ่งาม อธิษฐานเอาเต๊อะ ศรัทธาญาติโยมต้านตังหลาย แล้วก็เอาไปนำไปถวายเนาะนะ ถวายพระสารูปเจ้าพุทธปิมปา นำไปถวายพระเจ้าพระสงฆ์องค์สามเณร ก็อาจจะสมดั่งกำมะกำปรารถนา ถ้าหากว่าปรารถนาดีของตานนั้นบริสุทธิ์เนาะ เฮาก็จะได้สิ่งตี้สมควรแก่สิ่งตี้จะได้ฮับนี่นา ศรัทธาญาติโยมต้านตังหลายเนาะ พอเถิงวันนี้นี่ก็เป๋นกระแสดังเนาะ ก๋านแก้กรรม ก๋านขอขมากรรมเนาะ เนาะ อาจ๋ารย์ไพศาล แสนชัยนะ ศรัทธาญาติโยม เปิ้นก็แนะนำหื้อไปขอขมากรรมวัดนั้นวัดนี้ ครูบาต๋นนั้นต๋นนี้ก็ ศรัทธาญาติโยมได้ยินได้ฟังก็พินิจพิจารณาเอาเนาะ ก็ว่าจะ อย่างตี้ต้านอาจ๋ารย์วัดสันมณหริการามว่าแต๊กา นี่ก็ลองเยียะผ่อกั๋นเนาะ โอ้ หายไปฮู้จะได้ ศรัทธาญาติโยม อานิสงส์แห่งก๋านได้หื้อตานน่ะเนาะ เฮาได้ตานด้วยความตั้งใจ๋ หื้อก๋านได้บริสุทธิ์อะ โอ้ ก็ถือว่าถวายเป๋นพุทธปู๋จาบ่เสียหายโลด ศรัทธาญาติโยม พุทธปู๋จามหาเตชะวันโต ธัมมปู๋จามหาปัญโญ สังฆปู๋จามหาโภควโห นี่ ก๋านปู๋จาพระพุทธเจ้าทำหื้อมีเดช ก๋านปู๋จาพระธรรมหื้อมีผญาปัญญา ปู๋จาพระสงฆ์มีโภคทรัพย์ มีทรัพย์สมบัติเนี่ย ศรัทธาญาติโยมต้านตังหลาย ในบาลีเปิ้นก็ตึงว่าเนาะ อันนี้ก็ได้อู้ได้จ๋ากับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังเนาะ ได้สดับฮับฟังกั๋น ก็ต๋อนนี้เวลาก็ตี 4 กับ 35 นาที เหลือเวลาแถมประมาณ 25 นาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาอู้โทรมาจ๋าเนาะ บ่ได้อู้ได้จ๋ากั๋น เอาหลายมื้อหลายวันแล้วนา ศรัทธาญาติโยมต้านตังหลาย เอาจะเปิดสายหื้อกับศรัทธาญาติโยมได้โทรมาตี้เบอร์โทรศัพท์ 0865878177 0865878177 เอา อยู่ตี้ไหนตังใดก็โทรมาได้เลยเน่อ เอา ฮับสาย เจริญปอน นมัสก๋านเจ้า ยายพร ยายพร วันนี้โทรมาสายแรกนา ก็กูเจอมันโทรศัพท์มันดีอะ นี่ดีละเนาะ ก็ฟัง นึกว่าจบไปแล้วเนาะ เอา เดี๋ยวสามผูกอยู่นา ยังบ่จบเตื้อ แหมสามผูกก่อน ก็บอกวันพุธเที่ยงอยู่ บ่ได้ฟังอะ สักกำอะ เออ บ่ได้ฟังอะ เฮาก็บ่ได้ออกรายก๋านสักกำลูก เออ เออ น่าจะเจ้าว่า เออ ไหนมันได้ฟังสักกำเนาะ ไปถ่ายทอดเลยอะ นั่นนะกา ฟังเป็นถ่ายทอดวัดต้านทุ่งผีเสื้อนะ เออ ทอดวัดฤๅษีอะ ม่อนฤๅษี นั่นนะกา สลับสับเปลี่ยนกั๋นไป ชัดเจนดีเนาะ ยายพรเนาะ แล้วชัดเจนดีอะ ฟังเมื่อเช้าเหรอ เอา ฟังหมดอะเจ้า วันนี้หลับละกาวันนี้ เออ บ่หลับเหรอ เออ วันนี้ฟังจ๋นจบเนาะ หลับต๋อนเจ๊า มันบ่ายมา มันบ่หลับหรอก เอานะกะ เอาวิทยุเป๋นกู้เป๋นกีมกั๋นไป แล้ว สาธุโมทนา ไปเข้าดาวไป ป่าจ๊าอะ เออ เจ้าเวลาไปป่าจ๊า แล้วนี่ย้ายไปบ่ได้ ลืมไป เอานะกะ ยกมือไหว้ไปมือสาเอาเนาะ เจ้า พี่ออนก็ไป หอมไปเอา อันนะกะ เป๋นบุญเป๋นกุศลแล้ว สาธุโมทนาเน่อ เจ้า นมัสก๋าน สาธุ เอา ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุขแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ ได้ติดต๋ามต้านพระครูตั้งเมื่อเข้ารายก๋านนะเน่อ ไหว้พระฟังธรรม โอ้ บ่าเดี่ยวนี้ผูกถ้วนเจ็ดแล้วเนาะเจ้า ผูกถ้วนเจ็ดแล้ว เจ้า มันห่างหายไปหลายปุดอะเนาะ นะกะ ปะติดปะต่อบ่ใค่ได้ละนา เจ้า ตั้งเมื่อวันตี้ 6 ธันวาแล้วเนี่ย มาฟังแถมบ่าเดี่ยวเนี่ยเจ้า เอ้า เตศน์เมื่อปี๋แล้วเลยเนาะ เออ ปี๋แล้วแล้วเจ้า ชัดเจนดีเน่อ คลื่น 98.75 วัดห้วยตองสักนี่นะเจ้า ต้านพระครู สาธุโมทนา เจ้า นั่งไหว้ตวยธรรมเนี่ย ตั้งเมื่อแต่เจ๊ามาแล้ว โอ้โห ธรรมพระเจ้าดินเหนียวเนี่ย โธ่ มันยาวเนาะ มี 10 ผูกก่อนกะเจ้า มี 10 ผูกเลย แหมสามผูก เจ้า โอ้ ปี๋ใหม่ก็ป๊นมาได้ 2-3 วันแล้ว ขออวยพรหื้อต้านพระครูมีสุขภาพสมบูรณ์แข็งแรงเด้อเจ้าเด้อ สาธุโมทนา เจ้า กราบไหว้สาเด้อต้านพระครู สาธุ สาธุ เจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า แม่อุ๊ยอิน สะเมิง ถ้าจะหนาวก้า หนาวเจ้า ได้เจ้า เมื่อคืนตกหนาวเจ้า เอา เมื่อคืนนี่บ่หนาวเต้าใดเนาะ เจ้า เมื่อคืนบ่หนาว ไหว้พระยังเปิดพัดลมอยู่นะ โอ้ อั้นกะ ฟังแผ่นดินศรีล้านนานะ ว่าก็ซ้ำๆ ก็ชัดอ่ะ พระครู มันเตอก็ดีเป๋นว่างเนาะ ค่ะ เจ้า ดูถูกคนเฒ่าเนาะ คนเฒ่า 36 ปี๋ ตี้มันยังแอ่งได้ฮะ นั่นนะกะ ช่วยเดียว ช่วยเดียวเหรอกะ เออ นั่นนะกะ ช่วยเดียวปุ้ง ช่วยเดียวปุ้งกะ เออ 36 ตี้มันหมดตันได้เนาะ นั่นนะกะ วันเดียวแล้วหมดอ่ะ เอาโต้ อันนี้ อัน โอ้ ต๋ำข้าวไปก่องกั๋นแล้ว วันเดียวเนาะ นั่นนะกะ เตวดาแถลงเปรตหรอก เออ ถ้าคนเฮานี่ได้เนาะ นั่นนะกะ โอ้ โต้ คนเฮานี่โคกเดียวได้อิดอ่ะ เจ้า เป๋นก๋ำลังใจ๋ต้านพระครูนะเจ้า สาธุโมทนา สาธุ สาธุเจ้า เอา 0865878177 0865878177 เจริญปอน เจ้า สาธุเจ้าต้านพระครู โยมแม่เจงหัวลินเนาะ เจ้า ชัดเจนดีนะเจ้า ชัดเจนดี เจ้า เย็นแล้วก่ะ เมืองฝางเย็นแล้วก่ะ เจ้า เย็นละ เย็นเมื่อเจ๊า สาธุ ขอให้เย็น เอา เย็นเมื่อเจ๊า เจ้า สาธุเจ้า สาธุโมทนา เจ้า สาธุ อ้าว ฮับสายต่อไป อ้าว เจริญปอน ไหว้สาเจ้าต้านพระครู แม่จัน แม่จัน เจ้า เงินเดือนผู้สูงอายุออกก็แบ่งกิ๋นแบ่งตานน่ะเนาะ นั่นน่ะก่ะ แบ่งกิ๋นแบ่งตาน กิ๋นตานไปเนาะ เจ้า ต๋ามฮิได้หาได้ต๋ามฐานะ นั่นน่ะ มีนักก็ตานนัก มีน้อยก็ตานน้อย นั่นน่ะก่ะ บ่หื้อได้เดือดร้อนตั๋วเก่า บ่หื้อได้เดือดร้อนลูกหลานก็เป๋นกิ๋นแล้ว นั่นน่ะ สบายใจ๋ดีเนาะ นั่นน่ะก่ะ โอ้ ทำงานอย่างเตวบุตรเตวดาเปิ้นเนรมิตเอาหมดอะเนาะ เออ โต้ จะม่วนแน่เนาะ โอ้ เนี่ยหยังก็ปันลูกปันแล้วก่ะ ลูกลับลูกลาไปตัดไม้ไป 3,000 เล่มก็แล้ว นั่นน่ะก่ะ แป๋งวัดเนี่ยอย่าวันเดียวละเนาะ เนาะ โอ้ เปิ้นมีฤทธิ์มีเดชแล้ว ปี๋ใหม่นี้ก็ขอหื้อขึ้นสีขาวเฮากู้คน กู้คนอยู่เย็นเป๋นสุขเน่อ อยู่ตวยกั๋นไปเมินๆ เน่อเจ้า อ่ะก่ะ โอ้ ได้กิ๋นได้ตานแหมเมินอยู่ เจ้า ชัดเจนดีเจ้า สาธุโมทนา ไหว้สาเจ้า เอา ฮับสายต่อไป เจริญปอน กราบนมัสการท่านพระครู จากตี้ไหน สาจากขนาดนั้นหมดเน่อ ตี้ไหนก็ป้อหนาน ชัดเจนดี ป้อหนานอานันต์ครับผม ป้อหนานอานันต์เนาะ ครับ โอ้ ฟังชัดเจนดีครับพระครู ชัดเจนดี ครับ สวัสดีปี๋ใหม่ครับครู มีพลามัยสมบูรณ์แข็งแรง มีอายุมั่นขวัญยืน โปรดศรัทธาเป๋นผู้นำเน่อ สาธุโมทนา ก๋านตานตี้ถ้ายืมคนอื่นมาตานเนี่ยมันถึงบ่ดีแต๊ครับครู เออ นั่นก่ะ เป๋นท่านผู้ว่านั่นแหละเนาะ กิ๋นไปตานไปเนาะ แบบนี้เดี๋ยวเขาก็ตานอันดีมากๆ วันนี้ก็ขออวยพรหื้อสายบุญตี้โทรมาหาหลวงปู่ จะมีอายุมั่นยืนยาวกู้คนเน่อ ปี๋ใหม่แล้ว ป้อแม่ตี้สายบุญตังหลายนะ ขอมีพลาอนามัยสมบูรณ์แข็งแรงกู้คนเน่อครับเน่อ สาธุ สาธุ สาธุโมทนา อ้าว 0865878177 เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากลำปาง แม่น้อยอุตุดี บ้านไร่นาน้อยเจ้า แม่น้อยอุตุดี เจ้า ฟังชัดเจนดีเจ้า ต้านพระครูเจ้า ชัดเจนดี ฟังบุญญาวาสนะแม่เนาะ เจ้า ฟังบุญญาวาสเจ้า สาธุโมทนา เจ้า เจ้า สาธุเจ้า เจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่สีทอน เจ้า หวัดดีปี๋ใหม่เจ้า สาธุ มีร่างก๋ายสมบูรณ์แข็งแรงตลอดปี๋ 67 เน่อ โชคดีตลอดปี๋และตลอดไปเนาะ เจ้า ชัดเจนดีนะเจ้า สาธุ เจ้า นี่ค่ะ เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว 0865878177 0865878177 เจริญปอน กราบไหว้สาต้านพระครู ป้อบุญตัน โอ้ ได้ฟังอาจ๋ารย์เมินนะต้านแต๊ โอ้ เป๋นเกิ่งเดือนหมดอะเนาะ เป๋นเดือนหมดอะ มาได้ยินวันนี้ โอ้ย ยกดีใจ๋แล้วเลย ตั้งแต่ปี๋แล้วเลยเนาะ เปิดฟัง กดอย่างนั้นนะ ก ก๋ำลังใจ๋นะต้านเน่อ สาธุโมทนา ไหว้สา สา ออกรายก๋านตั้งเมื่อปี๋แล้วละ ศรัทธาญาติโยมต้านตังหลาย โอ้โต ปอสีเมินแต๊เมินว่าเนาะ เฮ้อ ปอสีเมินแต๊เมินว่านะ ก๋ำลังผ่านปี๋ใหม่ได้ 3 วันอยู่เนี่ย เอา ปี๋แล้วบ่ได้ออก มาออกปี๋นี้เนาะ โอ้ ข้ามปี๋นะ ศรัทธาญาติโยม อ้าว ฮับสาย ฮับสาย เจริญปอน เจริญปอน นมัสการเจ้า จากตี้ไหน แม่โทรจากลำปางเฮ้เจ้า ลำปางบ้านหยังแม่ บ้านดงเจ้า บ้านหยังก่อแม่ บ้านดง บ้านดงเจ้า บ้านดงสวนยางเจ้า บ้านดงลำปางเนาะ เจ้า ดงสวนยาง ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า พระอาจ๋ารย์เจ้า ว่าจาใด แม่ของพระอาจ๋ารย์อยู่ กู้รายก๋านนี้ไปเมินๆ นะเจ้า สาธุ แม่ก็ฟังกั๋นไปเมินๆ นา เจ้า สาธุโมทนานะแม่เน่อ เจ้า สาธุ สาธุเจ้า สาธุเจ้า ถ้ามีคนฟังอาตมาก็จะอยู่ไปเรื่อยๆ เนาะ เออ เจริญปอน แต่ไหว้สาเจ้าท่านพระครู เพ็ญคนชื่อชีวิตต้าจางเด้อ แม่เพ็ญ แม่เพ็ญ เจ้า ชัดเจนเด้อ สวัสดีปี๋ใหม่ท่านพระครู เดินทางปลอดภัยไปไหนเด้อ สาธุโมทนา พระครูมีความสุขเด้อ สาธุ สาธุ เจ้า เจ้า ชัดเจน เป็นก๋ำลังใจ๋ท่านพระครูเจ้า ไหว้สาเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่น้อยบ้านต้าโทก ตำบลตงผาย อำเภอเมืองลำปางเจ้า แม่น้อยต้าโทก ชัดเจนดีเนาะแม่น้อยเนาะ เจ้า สวัสดีปี๋ใหม่เน่อ สวัสดีปี๋ใหม่เหมือนกั๋น อยู่ดีมีสุขนะแม่เน่อ เจ้า แม่ก่ำลังได้ฟังวันนี้เนาะ เอานะกะ เขาหายไปจัดเมินนำได้อันออกรายก๋านนี่นา หลายติ๊ดแล้วเนาะ เอาปี๋แล้วมาปี๋นี้เนาะ นะกะ ตั้งแต่ปี๋แล้วแล้วนา เฮ้อ แม่เป๋นก๋ำลังใจ๋เน่อ สาธุโมทนาเน่อแม่เน่อ อายุได้ 79 แล้ว เอานะกะ เอา 120 เน่อแม่เน่อ กะว่าเต๊อะเนาะ บุญไปไหนหั้นน่ะเนาะ นะกะ ไปไหนได้กิ๋นตานได้เป๋นบุญแล้วแม่เหย เจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่จันฟอง สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ อยู่ดีมีสุขตลอดปี๋ เจ้า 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 ฉันประกาศตัวก็ให้สาธุ สาธุ ชัดเจนเนาะแม่เนาะ แจ้ห่ม บ่ใค่ชัดไปยังเมืองขึ้นเลยสินะ อ๋อ บ่ใค่ชัดไปกะ เพราะว่าไปเล่นนี่นี่ เออ ได้เป๋นแต่คลื่นมันเนาะ เดี๋ยวก็ดี อ๋อ มันแตกไปเลย นั่นนะกะ ฟังอยู่เลย สาธุโมทนา เออ สาธุ บุญฮักษา ว้าว สาธุเจ้า อ้าว ได้อยู่ 13 สาย อาตมาภาพขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยมยกหูก่อน เวล่ำเวลาก็ไล่หลังมานี่แล้วเนาะ ก็จะได้สรุปสายก่อนเนาะ สรุปสายมีอยู่ 13 สายเน่อ ศรัทธาญาติโยมในวันนี้ ก็มีสายแรกจากยายพร ร้องงัวแดง อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ สายตี้สองจากแม่สุแก้ว บ้านศิลาพร ศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้สามจากแม่อุ๊ยอิน อำเภอสะเมิง ณ บ้านแม่สาบ สายตี้สี่จากโยมแม่บ้านแจ่งหัวริน เวียงฝาง สายตี้ห้าจากแม่จันเรือนใส สายตี้หกจากป้อหนานอานันต์ สายตี้เจ็ดจากแม่น้อยอุตุดี ลำปาง สายตี้แปดจากแม่ศรีธร ชัยปราการ สายตี้เก้าจากป้อบุญตัน เจดีย์สามยอด สายตี้ 10 จากบ้านดง จังหวัดลำปาง สายตี้ 11 จากแม่เพ็ญ บ้านต้าจ๊าง เวียงหนองล่อง สายตี้ 12 จากแม่น้อย บ้านต้าโทก อำเภอเมือง จังหวัดลำปาง สายตี้ 13 สายสุดท้ายจากแม่จันทร์ฟอง อำเภอแจ้ห่ม จังหวัดลำปาง เอ้า วันนี้ลำปางเมืองฝางหนาแน่นนะ วันนี้นะเนาะ เออ วันนี้ลำปางเมืองฝาง ชัยปราการหนาแน่นวันนี้ เออ ก็เพราะฉะนั้นก็ศรัทธาญาติโยมตี้ได้สดับฮับฟังหลายตี้หลายตางก็สาธุอนุโมทนากับศรัทธาตี้ได้เปิดเครื่องวิทยุสดับฮับฟังก็ดี ศรัทธาตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบอินเทอร์เน็ตก็ดี ก็สาธุอนุโมทนาตี้ได้สดับฮับฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนา ตั้งแต่ต้นจ๋นเถิงวาระสุดท้ายในกาละเวลานี้ ตั้งแต่อยู่เป๋นกู้เป๋นกีมกั๋นมา ไหว้พระสูตรมนต์ตวยกั๋นได้ตั้งแต่ตี 3 เกิ่งมาจ๋นเถิงบัดนี้ เวล่ำเวลาก็เถิงปางสุดปางซ้อยละเนาะ ศรัทธาญาติโยม ก่อนตี้จะจากลากั๋นไปก็ประกาศอนุโมทนากับศรัทธาญาติโยมตี้ได้มาร่วมทำบุญเนาะ ร่วมทำบุญก็ อันนี้เปิ้นฝากทำบุญมา ก็เนื่องด้วยอันนี้น้อมถวายมุทิตาจิต ตี้เนื่องในโอกาสตี้อาตมาภาพได้รับประทานปริญญาบัตร ปริญญาโท พุทธศาสตร์มหาบัณฑิต ปริญญาโท ตี้ลงประทับตี้ มจร วังน้อย เมื่อต้นเดือนธันวาคมตี้ผ่านมา ก็ได้สำเร็จเสร็จสิ้นไป ก็อนุโมทนากับแม่ขวัญใจ๋ ดีคำกาด บ้านเหมืองลึก อำเภอแม่ทา ได้ร่วมถวายมุทิตา ตลอดเถิงได้ถวายเป๋นกัณฑ์เตสน์ เป๋นก้าน้ำก้าไฟมา 1,000 บาท ก็สาธุอนุโมทนา บ่เต้าแต่นั้น ศรัทธาคุณสุกัญญา กรแก้ว บ้านหมื่นเข้า ได้ร่วมถวายกัณฑ์เตสน์ ถวายเป๋นน้ำปานะ ถวายก้าน้ำก้าไฟมา 300 บาท ก็สาธุอนุโมทนา ตี้ได้น้อมถวายมุทิตาจิตตนตั๋วอาตมาภาพ ตลอดเถิงถวายเป๋นก้าน้ำก้าไฟ ถวายเป๋นน้ำปานะ ก็อนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคนตี้ได้ถวายตานปู๋จาน้ำเรียงเสียงปาก ปู๋จาพระสัทธรรมเตสนาในรายก๋านมรดกธรรมปื๊นบ้านล้านนา เอาละเนาะ ศรัทธาญาติโยม วันนี้ก็ขอนำเอารายก๋านมรดกธรรมปื๊นบ้านล้านนา ได้ลาจากศรัทธาญาติโยมไว้เพียงเต้าอี้ก่อน โอกาสหน้า วันหน้า วันปุ๊ดต่อๆ ไป ก็จะได้มาเตสน์เตสนาธรรมอาลองพระเจ้าดินเหนียว ผูกถ้วนแปด ถ้วนเก้า ถ้วน 10 ก็เลยแถมสามผูก ก็จะได้จบละนา ธรรมเรื่องอาลองพระเจ้าดินเหนียว ก็เนื่องด้วยโอกาสวันขึ้นปี๋ใหม่เปลี่ยน พ.ศ. ปี๋ 2566 ผ่านไป ปี๋ 2567 ก็ได้มาจุจอดลอดเติงแห่งเฮาเจ้าข้าตังหลาย ศรัทธาญาติโยมตี้ได้ฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนาในวันนี้ ก็หื้ออยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย เคราะห์ตังเหนืออย่าได้มาใก้ เคราะห์ตังใต้อย่าได้มาปก เคราะห์ตังวันตกอย่าได้มาปอก เคราะห์ตังวันออกอย่าได้มาปกห่มเกล้าเกศา เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์นานาต่างๆ เคราะห์เมื่อยืนเตียวเหลียวผ่อ เคราะห์ไปก่อนหน้าและต๋ามหลัง จุ่งได้ตกไปกับไฟ จุ่งได้ไหลไปกับน้ำ อย่าปิ๊กคืนมาแถมซ้ำ นั้นจุ่งจักมี หื้อได้มีโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม จัตตาปี๋ จัตตาเดือน จัตตาวัน จัตตายาม ฮิก็ขอหื้อปันมา แม่นจักหาก็ขอหื้อปันได้ ดูตั้งกิ๋น ดูตั้งไว้เตตาน สมดั่งกำมักกำผาถนา แห่งเจ้ามูลศรัทธา ศรัทธาตังหลาย จุผู้จุคน หื้ออยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง